저는 3년 전부터 잠도 잘 안 오고 자다가 자주 깹니다. 거실 소파에서 텔레비전을 보다가 졸아서 침대에 누우면 갑자기 말똥말똥해지고요. 심지어 겨우겨우 잠에 들어도 화장실에 가느라 하루에 한두 번씩은 꼭 깨게 되더라고요. 많을 때 4번까지도 깼어요. 한 번 깨고 나면 다시 잠자느라 너무 힘들고요. 자다가 깨도 잘 잘 수 있는 방법이 없을까요? 그리고 저는 코골이가 좀 심한 편이라서 밤잠이 부족하니까 회사 점심시간에 눈을 붙이기도 하는데요. 그때도 코를 골다가 컥 하고 화들짝 놀라서 깨기도 합니다. 밤에 잘 때 제 코골이가 너무 심해서 아내가 종종 저를 깨우기도 해요. 코골이가 심한 게 병일 수도 있나요? 해결 방법이 있으면 좀 알려주세요. 아니 저도 비슷해요. 저도 자다가 한두 번씩 화장실 때문에 이렇게 깰 때가 있거든요. 자주는 아니어도. 그리고 제 주위에 코골이가 굉장히 심하신 분들이 있는데 저도 좀 궁금하네요. 사례자분이랑 똑같이 이 자다가 화장실 가는 거와 코골이가 심한 거 이것도 수면 장애가 맞나요? 혹시 자기 그 코 고는 소리에 막 놀라서 깬 적은 없어요? 뭐 한 달에 한두 번씩 너무 피곤하면 있는 것 같아요. 아니 저 최근에 한번 제가 너무 놀라고 혼자 민망했던 적이 있어가지고 예. 그렇더라고요. 자, 오늘 나의 수면장애 유형에 대해서 잘 알려드리려고 합니다. 방금 저에게 고민 의뢰해주신 사연에 나온 분도 좀 함께 좀 살펴봐 주세요. 자, 첫 번째 유형 잠들기가 힘들어요. 이런 분들은요 인면 장애라고 하더라고요. 저도 어제 자려고 누웠는데 새벽에 못 일어나면 어떡하나, 비가 많이 오면 어떡하나 막 이런 걱정 때문에 잠이 안 오더라고요. 왜 그런 거예요? 이렇게 오래 걸리는 걸까요? 사실 3개월 이상 잠을 자는 것이 조금 힘들다라고 하면 우리가 인면 장애라고 얘기를 하고요. 만성 불면증 중에 하나입니다. 실제로는 원인이 굉장히 다양하게 있는데 첫 번째 원인은 불면 민감성입니다. 태어나기를 그러니까 체질상 그다음에 생물학적으로 외부의 스트레스를 받으면 외부 요인에 따라서 이게 수면에 영향을 미치는 게 태어나신 거죠. 그다음에 두 번째로는 불면증 유발 인자를 이제 조절하지 못하는 경우입니다. 예를 들어서 과도한 카페인이라든지 아니면 제대로 이렇게 과도한 음식 그다음에 수면 그다음에 어떠한 이러한 불면 인자들을 제대로 조절하지 못하면 인면을 제대로 하지 못하는 게 있고요. 지속 인자로서는 어떠한 일이 주로 벌어지냐면 내가 못 잤으니까 낮잠을 좀 더 자야겠다 해서 과다한 낮잠을 잔다거나 이러한 것들이 있습니다. 그래서 이러한 세 가지 것들이 제대로 조절되지 못하면 평상시에 원래 자는 시간보다 훨씬 빨리 잠이 들게 되고 그다음에 점점 짧아져서 깨는 시간이 짧아져서 새벽에 깨는 그러한 일주기 리듬 장애로 바뀌기도 합니다. 교수님, 저는 잠을 보통 잘 자는 편인데 잠들기까지 또 시간이 오래 걸리는 경우가 있어요. 네네. 그때는 양도 한 1000마리 세어본 것 같고요. 그리고 숙면, 유도, 명상이 있더라고요. 그것도 들어보고 이것저것 많이 해봤는데도 쉽지 않더라고요. 잠들기가 또 쉽지 않은 분들은 어떻게 하면 좋을까요? 사실은 가장 중요한 게 수면제를 당장 찾게 되시는데요. 사실 그거보다는 오히려 인지행동 치료라고 해서 내가 잠을 자지 못하면 20분 이상 잠이 들지 않는다고 하면 과감히 그 자리에 일어나서 다시 한번 환경을 조절하고 그다음에 잠을 청할 수 있는 행동을 하게 되고요. 내가 잠을 자지 못한다라는 그러한 불안감이 오히려 수면을 더 저해하는 효과가 있을 수 있으니까 그걸 꼭 주의하셨으면 좋겠고요. 두 번째로는 낮 시간에 보통 2000에서 10,000룩스 정도의 햇빛을 보시는 게 중요합니다. 이 광선 치료라고 하는데 그러면 10,000룩스가 어느 정도냐? 햇빛이 짱짱하게 뜨는 그러한 낮이 한 10,000에서 20,000룩스라고 알려져 있습니다. 네. 그래서 낮 동안에 아침 시간에 이렇게 충분한 빛을 쐬주는 게 중요하고요. 세 번째로는 그럼에도 불구하고 잠이 들지 않는다, 잠이 들기 어렵다 그러면 잠자기 한두 시간 전에 저용량 멜라토닌을 드시는 것도 도움이 됩니다. 저용량 멜라토닌은 생리적 멜라토닌으로 한 0.5mg 정도로 알려져 있습니다. 네, 자 잠들기 어려운 분들 지금부터 주목해 주시기 바랍니다. 유진영 운동 처방사께서 여러분들을 꿀잠 재워드리겠습니다. 자, 서태훈 씨와 이윤정 아나운서 함께 배워볼까요? 앞으로 모시겠습니다. 네.
네, 나와주세요. 아, 이거 너무 배우고 싶었어요. 잠들면 어떡하죠? 자리에 앉아서 시작해 볼게요. 우리가 너무 긴장될 때 심호흡을 하면서 안정을 되찾듯이요. 우리 잠들기 전에 따라하면 스트레스를 줄이고 편안하게 잠에 들 수 있는 호흡법 알려드리도록 하겠습니다. 자, 우리 먼저 4, 4, 4, 4 이렇게 4, 4. 박스 모양으로 꼭지점 4, 4, 4, 4를 기억해 주세요. 네. 우리 4초 동안 숨을 코로 들이마시고 코로요? 네, 멈췄다가 4초 동안 다시 4초 동안 호흡을 입으로 부드럽게 내쉬고 다시 4초 동안 멈출 거예요. 자, 우리 한 손을 배 위에 올려서 숨 들이마실 때 코로 배가 부풀어 오는 걸 느껴주시면서 4초 동안 아, 약간 복식 호흡처럼. 네, 복식 호흡을 해주세요. 그리고 4초 동안 멈춰주세요. 그리고 4초 동안 부드럽게 입술 동그랗게 말아서 내쉴게요. 그리고 다시 4초 동안 멈출 거예요. 이렇게 머릿속으로 박스를 그리면서 꼭지점을 생각해 주시면서 4초 들이마시고 4초 내쉬고 4초 참고 4초 내쉬고 다시 4초 참고 이것을 반복해 주다 보면요. 우리 긴장이 완화되면서 편안하게 잠에 들 수 있습니다. 네. 다시 마지막으로 한 번만 더 해볼까요? 자, 숨을 코로 둘, 셋, 넷 그리고 참을게요. 둘, 셋, 넷 입으로 둘, 셋, 넷 다시 참을게요. 둘, 셋, 넷 이게 익숙해지셨다면요. 이번에는요. 조금 더 부드럽게 내쉬는 숨을 2배로 늘려서 4, 7, 8 호흡법을 해볼 거예요. 4, 7, 8이요. 네. 4초 동안 숨을 복식호흡으로 들이마시고 7초 동안 숨을 참을 거예요. 그리고 내쉴 때 입술을 동그랗게 말면서 부드럽게 아, 천천히 빼야겠군요. 한 방에 빼면 안 되겠네요. 자, 모든 스트레스를 날려버려. 날린다 생각해 주시면서 입으로 내쉬고 다시 4초 동안 숨 깊게 들이마시고 7초 동안 숨 참았다가 다시 8초 동안 천천히 숨을 내쉬는 거예요. 몸에서 힘이 쫙 빠져나가네요. 네. 이거 뱉을 때 확 졸립네요. 네. 자리에 누워서 잠들기 전에요. 이것만 기억해서 호흡만 잘 하셔도요. 편안하게 잠에 들 수 있습니다. 이제 양 세지 말고 이 호흡법을 해야 될 것 같아요. 머릿속으로 박스를 그리고 네. 그리고 4, 7, 8 기억해 주세요. 네. 네, 예, 너무 좋은 팁인 것 감사합니다. 같습니다. 네. 고맙습니다. 네. 네. 이게 경험상 양을 세면 다음 생각을 이렇게 해야 되니까 몇 마리 샜나 잠이 잘 안 오던데 확실히 478 또는 4444 호흡법이 도움이 됩니다. 네, 나른해지네요. 네, 화가 날 때도 하시면 도움이 된다고 합니다. 네, 네. 저희 수면 장애 유형에 대해서 알아보고 있는데요. 계속해서 다음 유형 살펴보도록 하겠습니다. 두 번째, 자다가 자주 깨요. 앞서 사리자분도 이런 상황이었죠. 이런 분들은 수면 유지 장애라고 볼 수 있겠습니다. 신원철 교수님. 예, 자다가 깨는 이유는 굉장히 다양합니다. 첫 번째는 자다가 소변 때문에 깨어나는 야간요가 가장 흔하죠. 남성들은 전립선 비대증, 여성들은 요실금이나 방광 기능으로 인해서 잠자는 중에도 소변 때문에 깨어나는 일이 굉장히 잦습니다. 여기다가 늦은 시간에 술을 마시거나 저녁에 카페인을 섭취하게 되면 이뇨작용 때문에 또 소변을 또 보게 되겠죠. 당뇨병이 있거나 수면 무호흡증이 있게 되면 이 또한 야간요를 일으키는 원인이 될 수 있습니다. 두 번째는 기저질환과 약물을 들 수 있는데요. 기저질환은 뭐 관절 통증도 있겠지만 그 외에도 약물도 굉장히 중요합니다. 혈압약으로 많이 사용되는 베타 차단제는 밤에 나오는 멜라토닌의 분비를 억제해서 수면을 방해합니다. 기관지 확정제로 사용되는 여러 가지 약물들도 각성을 유도하고 긴장을 유발할 수 있습니다. 여러 가지 용도로 사용되는 스테로이드도 교감신경을 항진시켜서 각성을 일으키고 심박동수를 증가시켜서 잠을 못 자게 할 수 있겠죠. 마지막의 원인은 잘못된 생활 습관입니다.
낮에 운동을 적게 한다든지 낮잠을 과도하게 잔다든지 자고 깨는 시간이 불규칙하다든지 카페인의 섭취를 너무 과다하게 하는 경우에도 역시 수면 그 중간에 깨는 원인이 될 수 있습니다. 네. 자다가 이제 깼단 말이죠. 다시 자려고 할 때 잠이 안 올 때 진짜 힘들거든요. 이거 어떻게 해야 해요? 예, 자다가 깼을 때 어떻게 하시나요? 되게 너무 잠이 안 오면 핸드폰 꺼내서 보시지 않습니까? 네. 이렇게 핸드폰을 보게 되면 이 빛에 의해서 멜라토닌의 생성은 억제되고 뇌는 더 각성이 돼서 더 못 잡니다. 여기서 가장 중요한 거는 누워서 잠이 안 올 때 쓸데없는 생각이 물밀듯이 밀려오는 걸 경험할 텐데 물밀듯이 밀려와요. 네. 이 생각들을 없애는 것이 중요합니다. 그러기 위해서는 우리의 긴장을 풀어주는 것에 집중하는 겁니다. 좀 전에 배웠던 4785호흡법, 상자호흡법과 같은 방법이나 우리가 여행 가거나 영화에서 봤던 아름다운 것을 상상하는 가이드 이미지법, 그리고 명상법, 마음챙김법과 같은 내 몸을 집중하고 다른 생각을 밀어내는 노력을 하시게 된다면 우리는 쓸데없는 생각이 멈추고 뇌도 안정이 돼서 쉽게 잠들게 됩니다. 마지막으로 노인들의 경우가 제일 자주 깨게 되는데요. 특히 노인들의 경우는 잠자는 리듬이 앞으로 와서 초저녁에 일찍 졸게 됩니다. 실제로 누워서 자는 게 아니라 꼬박꼬박 졸면은 새벽에 당연히 깰 수밖에 없는 거죠. 이걸 막기 위해서는 저녁 먹고 7시나 9시 사이에 산책하고 오시거나 도리어 이럴 때 약간 강한 빛을 쬐는 것이 잠자는 리듬을 뒤로 미루게 함으로써 늦게 자게 되니까 중간에 안 깨고 아침에 건강하게 깨어날 수 있는 방법이라 할 수 있겠습니다.